ہم نعرۂ تکبیر سے دنیا کو ہلا دیں، ہم نعرۂ تکبیر سے دنیا کو ہلا دیں، ملت کی حفاظت کے لیے جان لوا دیں، ملت کی حفاظت کے لیے جان لوا دیں۔ ہم نعرۂ تکبیر سے دنیا کو ہلا دیں، ملت کی حفاظت کے لیے جان لوا دیں۔ ہم خالد درار کی عظمت کا نشاں ہیں، ہم خالد درار کی عظمت کا نشاں ہیں، ہم قاسم محمود کی غیرت کا بیاں ہیں، ہم قاسم محمود کی غیرت کا بیاں ہیں۔ আত্মমর্যাদা, গায়রত হইলে মুসলমানত্তুন থাকা ফরিবো। গুয়োর বাইচ্চা, ডেঁড়ার বাইচ্চা, হিন্দুর বাইচ্চা, খ্রিস্টানর বাইচ্চা, মগর বাইচ্চা, যেভাবে চলাফেরা গরে, আঁরাত্তু হুবহু ইয়ার উল্টা চলাফেরা গরা ফরিবো। ঠিক না বেঠিক? অবশ্যই। ইতে অমুসলমান, ইতার ভিতরে ইমান নাই, ইতে কাফের। ইতে কাফের, মুসলমানর দুশমন, আল্লাহর দুশমন, আল্লাহর জমিনত বসবাস গরি ইতে আল্লাহরে ন মানে। ঠিক না? ইতে আল্লাহরে ন মানে। ন মানার মানি হুকুম আহকাম, আঁরার নমাজ আঁরা ন ফরির। আঁরার নমাজ ইতারা ন ফরের। আঁরার ঈদ, কুরবান, ইন ইতারা পালন ন গরের। তো ইতে আল্লাহরে ন মানের, ইন অইলদে কি আল্লাহ, আল্লাহর রসুলর হুকুম আহকাম। ইতারা আল্লাহরে ন মানের, মুসলমানর ধর্ম ন মানের, মুসলমানর ধর্মরে বড় ধর্ম ন মানের, মুসলমানর ধর্মরে সম্মান ন গরের। এক গুয়োর বাইচ্চা ইতে যেভাবে চলাফেরা গরের, আঁরা মুসলমান, গায়রতওয়ালা মুসলমান অইয়েরে, আঁরা শেষ নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অইয়েরে, আঁরা হযরত উমরর গুষ্টি অইয়েরে, আঁরা হযরত আলীর গুষ্টি অইয়েরে, আঁরা হযরত উসমানর গুষ্টি অইয়েরে, খাব্বাব আর খুবাইবর গুষ্টি অইয়েরে, হযরত মুসা আলাইহিস সালামর গুষ্টি অইয়েরে, অন্যান্য পয়গম্বর অক্কলর গুষ্টি অইয়েরে, আঁরা যদি তারার মতো চলাফেরা গরি দে অইলে, আঁরাত্তু যদি আত্মমর্যাদা, গায়রত যদি ন থাকে দে অইলে, আঁরা জীবনে তো কোনোদিন পরিপূর্ণ মুসলমান।